자, 지금 이루라 책방 오늘 날씨입니다. 비바람이 장난이 아니네요. 이야, 지금 엄청납니다. 자, 옥상으로 한번 가볼게요. 자, 오늘은 여러분 밖에 안 나가는 게 좋을 것 같습니다. 자, 강화도의 그 눈보라를 한번 영상에 담아봤습니다. 자, 지금 저희 눈보라가 어마어마합니다. 자, 저희 옥상 이루라 책방의 옥상입니다. 장관이네요. 눈보라가 날리는 게. 자, 보이시나요? 엄청납니다. 눈보라가 엄청나요. 거의 눈을 못 뜰 정도로 엄청난 바람과 장난 아니네요. 자, 오늘은 나가지 않는 게 좋을 것 같습니다.